އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުޑަކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އީދު އެބަ ބައްދަލުވޭ. އީދަށް އެންމެ ބޮޑަށް ތައްޔާރުވާ، އަޅުގަނޑުމެން ކުރާ އެއް މަސައްކަތަކީ މި އީދު ހެދުން ހޯދުން، އެ އީދު ނަމާދަށް ދިޔުމަށްޓަކާ، އަދި އީދު ދުވަހުގަ ލުމަށްޓަކާ، އެހެން އަޅުގަނޑުމެންގެ ދަރިންނާ، އަޅުގަނޑުމެންގެ އަނބިންނާ، އަދި އަޅުގަނޑުމެން ވެސް އީދު ދުވަހަށް ޚާއްޞަ ހެދުމެއް، އެންމެ ރީތި ހެދުމެއް ލާންޖެހޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އީދު ދުވަހުގަ އެކަލޭގެފާނުގެ އަތްޕުޅުގަވާ އެންމެ ރީތި ހެދުން ތުރުކުރައްވާ ކަމުގެ ރިވާޔަތްތަކުގައި އައިސްފަވޭ. އެކަމަކު ވެސް އަޅުގަނޑުމެން ވިސްނާލަންޖެހޭ، ޚާއްޞަކޮށް އަންހެން ބޭފުޅުން ވިސްނާލަންޖެހޭ ކަމެއް މި އީދު ދުވަހުގަ އީދު ނަމާދަށް ދާއިރުގަ އަދި އީދު ދުވަހުގަ ވެސް އެކަނބަލުން ލާ ހެދުން ވާން އެބަޖެހޭ މި ޝަރުޢީ މިންގަނޑުގެ ތެރެއަށް ފެތޭ ހެދުމަކަށް. އެގޮތުން އައުރަ ނިވާވާންޖެހޭ މިންވަރު ނިވާވާންޖެހޭނެ. ހަމަ އެގޮތަށް މި ގަޔަށް ބާރު ހެދުމަކަށް ވެގެން ނުވާނެ، އަދި ތުނި ހެދުމަކަށް ވެސް ވެގެން ނުވާނެ. އޭގެ ޒާތުގެ ހެދުމަކީ އެއީ ޒީނަތްތެރިކަން ފާޅުކުރާ ހެދުމަކަށް ވެސް ވެގެން ނުވާނެ. އެހެންމަ އީދު ނަމާދަށް މިދަނީ ވަރަށް ބޮޑު އަޅުކަމަކަށް މިދަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުރިފުޅުމަތީ ހުއްޓިހުރެ އީދު ނަމާދެއް ކުރަން މިދަނީ. އެ ތަނަކަށް އަދި ގިނަ އަދަދެއްގެ ފިރިހެނުން ވެސް ދާތަން. އެހެންމަ އީދު ދުވަހޭ ހިތަށް އަރާފަ އީދު ދުވަސްވީމަ މި ހެދުން އެޅުމުގެ ކަންކަމުގަ ފަރުވާކުޑަކޮށްގެން ނުވާނެ، ސަމާލުވާންޖެހޭ އެއަށްވުރެ ބޮޑަށް. އެހެންމަ އީދު ހެދުން ލާންވީ، ރީތި ހެދުން ލާންވީ. އެކަމަކު ޝަރުޢީ މިންގަނޑުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފަ ޝަރުޠަކާ އެއްގޮތަށް، ޤުރުއާނާ ސުންނަތުން އައިސްފަވާ ޝަރުޠަކާ އެއްގޮތަށް ހެދުން އަޅަން މިޖެހެނީ. އެގޮތުން އީދު ދުވަހުގަ ހަމަ ހުރިހާ މީހުން ވެސް ރީތި ހެދުން ލާންވީ، އީދު ދުވަހުގެ އުފާ ޙާޞިލް ކުރަންވީ ދީނީ މިންގަނޑުގެ ތެރޭގަ.